সপনে। আসলে আমি যে আগে একটা কথা কইছিলাম ছোট মোটো করিয়া, যে মানুষ অইয়া দুনিয়াইত আওয়া আমরার সার্থক অইগেছে, এর লাগি কইলাম, পাইয়া কি ধন আসলে রাখতাম পারতাম নায়, আমার ই অভিজ্ঞতা নাই। আপনারারে আমার আল্লাহ একবারে আতর গাথাত দিছইন। আর কি দেখা হবে গো সেই জীবনে? এমন তো অইতে পারে, কাইল বিয়ানে হুনতা পারইন, কটাই মিয়া নাই। আপনারা আমার সম্পদ, আপনারা আমার ভাই, আপনারা আমার লাগি দোয়া করতা। আর আরেকটা জিনিস, আপনারা যেরা লাইভও দেখরা, আমার কামালউদ্দিন রাসেল ভাই তো প্রায় সময় লাইভও যাইন, আপনারা যোগাযোগ করতা পারবা। আপনারা প্রবাসী ভাই যে বা যেখানো আছইন অথবা দেশর যে যারা যেখানো আছইন, আপনারার গেছে আমি জোড়হাত করিয়া অউ গামছা সামনে রাখিয়া ভিক্ষা চাইরাম, যে যে অবস্থানো আছইন, আমার এই দুইটা অসহায় মানষরে আপনারা সাহায্য করইন যেন। হয়তো আপনারার মা বাপ ভাই বইন ছাড়িয়া আপনারার প্রবাস জীবন অনেক কষ্ট কররা। আমার এই দুইটা অসহায় মানুষ, হ্যালো, বাদে কইবায় রে বা। আমার অসহায় দুইটা মানুষরে আপনারা আপনার এই দুঃখর ভাগিদার করইন যেন। আপনারা যেখানো আছইন, লন্ডন, আমেরিকা, আপনারা ছেপ ফালাইলে আমার এই দুইটার গোসল অই যাইবো। আপনারা স্টেজও কেউ ডিস্টার্ব করবা না। আমার ইয়া আল্লাহ, ও ভাই, তুমার চরণ আনো, আমি তুমার গেছে সালাম করি, সম্মান রাখছো। রাজনগরর আমার আখলু ভাই, ভাইয়ে 5000 টেকা দিয়া গেছো। আল্লায় তুমার দুনিয়া আখেরাতো যেন আল্লায় সাহায্য করইন। পাইয়া কি ধন হারাইলাম ঘুমের ঘোরে সপনে। ইটা স্বপ্ন, আমি কটাই মিয়ার লাগি স্বপ্ন। আর কি দেখা হবে লো সেই জীবনে। পাইয়া কি ধন হারাইলাম ঘুমের ঘোরে সপনে। পাইয়া কি ধন হারাইলাম ঘুমের ঘোরে সপনে। আর কি দেখা হবে লো সেই জীবনে। হায় রে পূর্ণিমার রাত তুই হইলে রে প্রভাত, শিশিরে আধার লুকি দিলায় প্রাণনাথ। হায় রে পূর্ণিমার রাত তুই হইলে রে প্রভাত, শিশিরে আধার লুকি দিলায় প্রাণনাথ। হইল না মোর চরণ সেবা আতর গোলাপ চন্দনে। হইল না মোর চরণ সেবা আতর গোলাপ চন্দনে। আর কি দেখা হবে রসই জীবনে, আর কি দেখা হবে রসই জীবনে। জন্ম হলে শুইয়া ছিলাম পালঙ্গের উপর, কোন সন্ধানে মন চোরা ঢুকিল মোর ঘর। জন্ম হলে শুইয়া ছিলাম পালঙ্গের উপর, কোন সন্ধানে মন চোরা ঢুকিল মোর ঘর। পরদায় পরিচয় প্রবেশিল কেমনে। পরদায় পরিচয় প্রবেশিল কেমনে। আর কি দেখা হবে রসই জীবনে, আর কি দেখা হবে রসই জীবনে। আমার ভাই আছইন, বুঝছইন নি, আমরা ভাইরাম। এই যে আসলে আপনারার এই অনুদান থই আমার মাইক থইবা, আমিও তো স্বচ্ছল না, কিন্তু স্বচ্ছল অই গেছি আজকে। আর নাইলে আমি সর্বোচ্চ 10 থাকি 15 মিনিট। ওই আমার আউয়াল ভাইর ভাই অসুস্থ, তার লাগিও আপনারা দোয়া করবা। ওই, আপনারা লাইভও যারা দেখরা, আপনারার বন্ধু বান্ধব অকলে লাইভ কররা, আপনারা চাইলেও লেখাইতা পারইন। আমরার দেশি অউক আর প্রবাসী ভাই অকল অউক, আমরা ভালা করি, বিশেষ করি আমি কটাই মিয়া ভালা করি জানি যে, ওই, আমি ভালা করি জানি যে প্রবাসী ভাই যে বা যারা যেখানো আছইন, আপনারার দেশ এবং মাটি মানুষর লাগি এত টান। ওই, আমার শিল্পী খালেদ আহমদ দুবাইর পাস দেরাম, অউ দেখউক্কা চাই, কত জাতর পয়সা আর ইখানো আইতো। তো আপনারা লেখাইতা পারইন, প্রবাসী ভাই অকল যেরা আছইন, বিগত সময় যে বা যারা দিছইন, আপনারার গেছেও আমি চিরকৃতজ্ঞ, চিরঋণী, চিরঋণী। আর আসলে আপনারারে পাইয়াও আমি মাইকটা থইরাম না, বুঝছইন নি? ধন্যবাদ। আমরা আমার আউশকান্দির ভাই এবং আশপাশ এলাকা থাকি, সিলেটর বিভিন্ন মাটি থাকি যে বা যারা আপনারা আইছইন, কমিটির পক্ষ থাকি, আমার সিলেট বিভাগীয় বাউল কল্যাণ সংগঠনর পক্ষ থাকি, ভাই ভাই সংগঠনর পক্ষ থাকি, আমার শিল্পীন্দর পক্ষ থাকি, আপনারা যেরা কষ্ট করি আইছইন, দান করছইন, আপনারার গেছে আমরা চিরকৃতজ্ঞ, চিরঋণী। আমরার লাগি আপনারা দোয়া করবা, আমরাও আপনারার লাগি দোয়া করমু। একটা জিনিস আপনারা জানিয়া রাখউক্কা, আইজ পর্যন্ত কুনুদিন হুনছইন নি আমার একটা শিল্পী টেন্ডারবাজি করতে, মাইর করতে, মার্ডার করতে? আমরা শিল্পী মানুষ, আমরারে আপনারা যদি সাহায্য না করইন, কে করতো? আর আপনারা দর্শক হিসাবে প্রতিটা শিল্পীর সম্পদ, টেকা পয়সা কিচ্ছু না। আসলে বড় কষ্টর জগৎ ই জগৎটা। অনেক ভাই ভাতিজা আমরার আছইন, এরা অইলো গিয়া আপনার বিত্তশালী, কিন্তু আসলে যে 100% বিত্তশালী তাও তো না। অতএব আপনারার গেছে অল টাইম সব সময় আমরা চিরঋণী, চিরকৃতজ্ঞ। আমরা আপনারারে সব সময় আখে ডাকে পাই, আরো ডাকো পাইতাম যেদিন কটাই মিয়ার শেষ দিন অইবো। যে যেখানো থাকো রে বাসনা, আমার লাগি দোয়া করিও, আমিও আপনারার লাগি দোয়া করমু। জানি না কুনানো, কুন জাগাত, কুনখানো আমরার লগে আপনারার দেখা অইবো। আর বিশেষ করি আজকে ওই যে আপনারা আমার লগে সেলফি তুলরা বা তুলতা চাইরা, আমিও চাই আপনারার লগে করতাম, কিন্তু আজকে আমার দুইও রুগীর লগে সেলফি তুলতা, এরাউ আজকে আমরার প্রধান আকর্ষণ, প্রধান অতিথি, তারার লাগিও আজকের আয়োজন। আপনারা আমার দুইওটা অসহায় মানুষর লাগি আপনারা দোয়া করবা। আসসালামু আলাইকুম। আমি অনুরোধ করিয়ার, একটা মিনিট বাড়িও না। মুজিব ভাই, আমার লেবু ভাই কই? আমার স্টেজ, সোহান ভাই উঠো একটু। স্টেজ এক 5 থাকি 6 ইঞ্চি দাবি গেছে। যদি স্টেজ থাকি আমার মানুষ পরিষ্কার না অইন, আমার মেহমান তারা, তারার